আসসালামু আলাইকুম। এখনো কেউ আইছইন না, আখতা ধরি আইছি লাইভো। পাঁচজন আইছইন। আসসালামু আলাইকুম। সকল ভালা আছইন নি? নয়জন। আমি ছাদো থাকি আপনার লগে মাতিরাম। খুবই খারাপ অবস্থা। দেখতা পাররা রাস্তা একবারে খালি, একটা মানুষ, ফুক ফড়িং কিচ্ছু দেখা যার না। আমরার ছাদো গাছ আছে। বাবলু মিয়া, হাই, হাই। আসসালামু আলাইকুম, ভালা আছইন নি ভাই? High sis, high. আলহামদুলিল্লাহ, ভালা আছি। আসসালামু আলাইকুম। তো গত কালকে রাত্রে আইছলাম লাইভো, আপনারারে কিচ্ছু দেখাইতামও পারছিলাম না, আর কইছলাম কিছু গুরুত্বপূর্ণ বিষয় লইয়া মাতিমু, আর মাততামও পারছি না। হয়তো এখন একটু ফ্রি আছি, আজিশা জিবরান বিকালে ঘুমাইছইন, আরও আউক্কা সকল, তো মাত স্টার্ট করমু। আপনাকে তো দেখা যাচ্ছে না। জি অয়, আমারে দেখা যাইতো না, আমি সামনে আইতাম না। আর জি অয়, তারা ভালা আছইন, তারা এখন ঘুমো, আলিশা জিবরান। আর দেশর তো অবস্থা একবারেও খারাপ, দেশো আইছি, দেখতা পাররা ইলান কুনু সময় সিচুয়েশন অইছে কি না, কেউ কইতা পারবা নি। একবারে মানুষ উনুষ নাই, সবউ ঘরর মাঝে। আমরাও আছি ঘরর ভিতরে বন্দি। আর ছাদো আইলাম, কই আপনারার লগে একটু সময় মাতিয়া যাইমু। বাংলাদেশ, পুরা দুনিয়ায়, সারা ওয়ার্ল্ডর মাঝেও তো এখন খুবই খারাপ অবস্থা। সিচুয়েশনর মাঝে যার খারাপ সিচুয়েশনে কে কিতা কররা, আর সবে আমরার লাগি দোয়া করবা। আর আমি কমেন্টসও পড়তাম পারতাম না, গুরুত্বপূর্ণ কিছু কথা কইতাম চাইরাম, কই আরও সকল এড অউক্কা তো মাতিমু এনে। এখন নয়জন আছইন। জানি কিতা কইতাম আসলে, এমন সিচুয়েশন আমি তো আমার জন্মর পরে ফার্স্ট টাইমও দেখলাম। বা আপনারা সবেও, আমরার ময় মুরব্বি হকলেও কইরা, রাস্তাঘাটো মানুষ নাই, দোকানপাট বন্ধ, তারপরে প্রাইভেট ক্লিনিকগুলা বন্ধ। আর আস্তে আস্তে জানি না দেশর সিচুয়েশনও কতটা খারাপ অইবো, ভালা অইবো। আর কেউ বারাইতাও পাররা না। রাস্তাঘাটো police, BTR, army তারা আর কি আছে, তো ঘরর ভিতরে বন্দি, কুনুখানো যাইতামও পাররাম না। আর আসলে যাওয়ার মন মানসিকতাও নাই, খবরও, তারপরে এমনেও যে কুনু জিনিসও দেখলেও ডর করে গিয়া। ফেসবুক যদি অন করি একবার, খালি অউ ভাইরাসর খবর, মানুষ মারা যাইরা খবরও, কি কিচ্ছু ভালা লাগের না। কই অতার লাগি আপনারার লগে একটু সময় মাতি। আর হয়তোবা অনেক যারা বিদেশ আছইন, যারা বাইরা দেশো আছইন, তারা হয়তোবা দেশর লাগি মনে কান্দে বা সিচুয়েশন তো বুঝতা পাররা, তো তারার উদ্দেশ্যেও আইছি, কই আপনারার লগে একটু সময় দেখাইমু বা যার যেটা কোয়েকশন থাকে আনসার দিমু অনে। অনেকে কমেন্টস কররা, আসলে কমেন্টসগুলা অনেক ফাস্টে যার, আর দেখাও যার না। আর আমি ফোন থাকি লাইভো আইছি, তো খুব ফ্রেশ একটা বাতাস দের। নাইকল গাছ। তো ইংল্যান্ডর অবস্থাও তো খারাপ অই যার আস্তে আস্তে, তো ডরাইরামও, কিতা করতাম না করতাম আমরা। আর কিতা কররা, সকল ভালা আছইন নি? তো আমরা যেমন তেমন, আচ্ছা, 10 জন আইছইন, এখন ইম্পর্টেন্ট মাতগুলা মাতিলাই। আর জানি না, আর মনে হয় বেশি অইতা না, তার কইলাই। তো দেশর দেখতা পাররা তো কিলান করো মানুষ বন্দি, আমরা তো যেমন তেমন মধ্যবিত্ত আছি, বেশি কষ্ট লাগে গরিব মানুষর লাগি, যারা দিন আনে দিন খায়, তারা তো কামো যাইতে পারের না। আর মনে করো